హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లక్ష్మీ హోమ్ నీడ్స్ బనియానపల్లి. ఈరోజు మన స్టోర్లో ఫైటర్ జెట్ అండి. అదే మనం పహల్గాం దాడి తర్వాత మన ఇండియన్ ఆర్మీ పాకిస్తాన్ మీద చేశారు కదా, అలాంటి ఫైటర్ జెట్లు కిడ్స్ కోసము ఇలాంటి డ్రోన్స్ మీద ప్రాక్టీస్ నేర్చుకోవడానికి ఇది మన దగ్గర స్టాక్ వచ్చేసింది. డ్రోన్ చూద్దాము ఎలా ఉంటుంది అనేది. బాక్స్ ఓపెన్ చేద్దాము. బాక్స్ వచ్చేసి ఈ విధంగా ఉంటుంది. ఇది 360 డిగ్రీస్ ఆల్రెడీ మనం ఇన్స్టాల్ దండి చోట చూస్తూనే ఉన్నాము. ఎలా ఉంటుందో చూద్దాం ఒకసారి బాక్స్ ఓపెన్ చేసి. దీంట్లో వచ్చేసి ఆర్సీ డ్రోన్ ఇది ఈ విధంగా వస్తుంది. దీనికి ప్రొపెల్లర్ కూడా, దీనికి వింగ్స్ కి కవర్ కూడా బాగుంది. రిమోట్ వస్తుంది. రిమోట్ కి వచ్చేసి మనకి 3 బ్యాటరీస్ వేసుకోవాలండి, AAA బ్యాటరీస్. దీనికి తర్వాత 3 టైప్ చార్జర్, తర్వాత 2 వింగ్స్ ఈ ప్రొటెక్షన్ కూడా ఉన్నాయి. తర్వాత దీనికి ఒకటి మాన్యువల్ కూడా వచ్చింది. ఇది ఎలా పనిచేస్తుందో ఒకసారి ఆపరేట్ చేసి చూద్దాము. ముందుగా ఇది ఆన్ చేసుకోవాలి. ఇది బ్యాటరీ ఇక్కడ ఉంటుంది. బ్యాటరీ దీన్ని కనెక్ట్ చేసి పెట్టింది ఆల్రెడీ. ఆన్ చేద్దాము. ఈ విధంగా ఆన్ చేస్తాం, బ్లింక్ అవుతుంది చూడండి. ఇప్పుడు రిమోట్ కూడా ఆన్ చేద్దాము. కనెక్ట్ అయిందండి. అందరూ ఊరికి వీడియోలో మనం అది ఇది చేస్తూనే ఉంటారు. ఫస్ట్ డ్రోన్ ఆపరేట్ చేయాలంటే కంపల్సరీగా డ్రోన్ ను క్యాలిబ్రేషన్ చేసుకోవాలి. అది ఎలా అంటే రిమోట్ లో ఇలా ఉండి 45 డిగ్రీస్ లో ఇలా పెట్టినప్పుడు కనెక్ట్ అయిపోయింది. మళ్ళీ ఒకసారి చూపిస్తుంది చూడండి, కనెక్ట్ అయిపోయింది. ఇప్పుడు ఫ్లై చేద్దాం. లెట్స్ ఫ్లై. అటాక్ ది. డ్రోన్ స్టార్ట్ అయిందండి. ఫైటర్ జెట్ మంది చూడండి ఎలా ఉందో. స్టాండ్ బై కూడా అలాగే ఉంటుంది. చూద్దాం. ఇది చూడండి, కిందికి కూడా పడదు. ఎలా ఉందో చాలా బాగుంది. ఫ్రంట్, బ్యాక్, సైడ్, రైట్, మళ్ళీ ఫ్రంట్, అప్, డౌన్, బ్యాక్. దీంట్లోనే ఇప్పుడు ఫ్లిప్. మన ఏరియా తక్కువ ఉంది, మంచిగా ఆపరేట్ చేయాలన్నా. చూడండి ఫ్రెండ్స్, మా షాప్లోకి అయితే స్టాక్ వచ్చేసింది. ఎవరన్నా కావాలంటే లక్ష్మీ హోమ్ నీడ్స్కి వచ్చేయండి.